ใจเย็นๆ โอ้ย จุ่มสวยแฮงจ้ะ โตเป็นหย่อมเป็นหย่อมจ้ะ ราคาแบบสุดยอด นี่เอาไปหมกแซ่บแซ่บจ้ะพี่น้อง หวานดีจ้ะ คนมาหลายจ้ะ คักๆ เลยพี่น้อง อุ้ย มาเห็นเห็ดตอนคนมา สองคน เต็มมือเลย นี่จ้ะ สวัสดีจ้า สวัสดีในวันที่ 17 ตุลาคม 66 จ้ะพี่น้อง มื้อนี้สาวฝนพาพี่พาน้องเข้าป่าคือเก่าจ้ะ แต่ว่าเข้าแต่ดึกแน่เนาะจ้ะ ตอนนี้ก็ประมาณตี 1 แล้วจ้ะพี่น้อง ไปลุ้นไปชมกันว่าสาวฝนกับช่างกุ้งสิได้สิหมานเห็ดปวกอีกบ่จ้ะ ไปตามเห็ดปวกอีกจักมื้อหนึ่งจ้า ไปกันเลยจ้า พี่น้อง เราจะมาหอดเท่ากับพอแล้วจ้ะ มีคนหลายแฮง หลายกว่าเก่าอยู่ ใช่ละซะ นี่หาจอด มางัดขึ้นมาก็บ่เห็นเด้อพี่น้อง ใส่ซะพี่ เห็นแล้วบัด ยังงออยู่จ้ะ ลุ้นนำกัน สาวฝนกับช่างสิพ้อแบบ โอ้ย แบบงามๆ เลยจ้ะ เสียงดังบ่ได้เด้อจ้ะ คนมันไปเนาะ เป็นลมเสียงขู่ เอาละจ้ะ ใส่เลย นี่ไงเจ้าฝน ใส่เลย นี่ไง โอ้ย ตายเลย พี่ ดอกน้อยก็ขออภัยเด้อพี่น้อง มันบ่ทันใหญ่ โอ้ย คนก็อยู่ไกล สาวฝนแฮงพี่น้อง ใจเย็นๆ พี่น้อง ขออนุญาตดับไฟกันจ้ะ จะหาเรื่อยๆ ดอกบ่ใหญ่พี่น้อง อีกสอง ไม่ใช่ดอก จ้า ดอกยังน้อยพี่น้องจ้า ขึ้นมีผอมหมู่ใหญ่เนาะ ดอกมันใหญ่อยู่จ้ะ บางมือมันเลย ลงมาขึ้นก็บ่เห็นจ้ะ ลงมาขึ้นมาจังสิเห็น ดอกขึ้น มีหลายหลุมนะ เห็นบ่ หักก็มีเสียดาย เห็ดเป็นใหญ่สายเนาะ จ้ะ เป็นหินไหวเนาะจ้ะ ใส่เห็ด นี่ดีอีหยังสินี่ นี่จ้ะ ไปเลยนะ เดี๋ยวขอหาเบิ่งอีกก่อนจ้ะ เอาครับพี่น้อง นี่ งามนะครับ ตัวขึ้นมีหน่อยอยู่นะ ทำกระดอก โอ้พี่พี่ จุ่มอยู่ โอ้ มีสามเลยสะ ออกแล้วสวยจ้ะ พี่น้องเขาหลายให้เด้อครับมัน นี่จะพี่จะหนาวนะ ไปทางไหนนี่ มาอยู่หากิน ตามวิถีบ้านเขาเนาะ โอ้จ้ะ ยามเห็ดปวกก็เก็บเห็ดปวก แบ่งกันกินไปจ้า เดี๋ยวบังด้วยใหม่ด้วยตัวนี้ เอา ลุยเลย จ้ะ นี่จ้ะพี่น้อง นี่หลายดินแต่ นี่บานนี่จูม นี่กำลังสำหัวกระสุนก็มีจ้ะ พี่น้องเข้ามาส่งพี่อัพกันเด้อครับผม จอดอยู่ทางแดงนะครับ ปลาน้อยๆ เลย นะครับ ย่างบ่พอชั่วโมงครับ 20 นาที คุณยายก็เป็นหนากระดาษนะครับ ลงไปทั้งหลุมเด้อ ปลาประมาณจักไรซะ 2 ไรเนาะ แม่น บ่หลายจ้ะ นี่บ่ข้างหน้า นี่จ้ะ นี่พี่ เดี๋ยวดึงเอาเลยเด้อ เพิ่นบาน เก็บอยู่ข้าง คักแท้ครับ กลางๆ ป่าทั้งคู่ ทั้งคู่จ้ะ มันคือดึงยากอะ ขายาวเนาะ พันเก่าครับ เห็ดปวกแซ่บคือเก่าแล้วครับ แฟนมาเจออีกแล้วจ้ะพี่น้อง ดอกงามอยู่จ้ะตัวนี้ ดอกขึ้นยังไง ปลูกๆ ให้มาดอกนี้นะ ครับ ไป ให้เก็บอยู่เด้อพี่น้อง คนออกไปแบบหลายสุดเลยจ้ะ ว่ามันไผมันมันอีดี โอ้ย ดอกเห็ด เฮ้ย จ้าง ตัวนี้ โอ้ย เอาไปให้เบิ่งพี่น้อง ติ๊กนิกติ๊กนิกอยู่ เห็นปะ งามเลยจ้ะ โอ้ย จุ่มสวยแฮงจ้ะ ดอกส่ำนี้พอดีแฮง สาวฝนว่าจ้ะ ยังอยู่บ่ซะ ยังอยู่ข้างหน้าอยู่ หาก็ได้ ไม่ต้องทุ่มเพิ่นบ่ แม่น แซ่บคือเก่าแล้วครับพี่น้อง จ้ะ แม่นจ้ะ คันว่าเห็ดปวกนี่สุดยอดเลยเด้อครับ ถูกเป็นหย่อมเป็นหย่อมจ้ะ ราคาแบบสุดยอด นี่เอาไปหมกแซ่บแซ่บจ้ะพี่น้อง หวานดีจ้ะ นี่พี่น้อง ว่าจังว่าดอกพอดี จ้ะ ไปเหยียบเลย อยู่ในทางยาง โอ้ ดีเลยจ้ะ แซ่บมาพออีกแล้วจ้ะ ก็เป็นแนวนี้แหละเจ้าคุณ ขึ้นเรื่อยๆ เนาะ เดี๋ยวขึ้นไป มีแบบว่ารูปแบบให้เฮ็ดนี่ ดอกใหญ่เลย จ้ะ ดอกเห็ดคือดอกใหญ่ ไปสาๆ เลยเด้อพี่น้อง น่าจะ ไปจ้ะ เจ้าฝนเก็บจักดอกว่าหั่น เด้อ มันจำบ่ได้ ไปจ้ะ เหลือบ่ เบิด อยู่ดี เห็นบ่ เออ นี่ โอ้ พี่น้อง ขออภัยเด้อครับ บางเทื่อมันยามคืนเนาะ สาวฝนเนาะ จ้ะ ดอกน้อยแม่พี่น้องจ้ะ มันหลักเต็มมือสาวฝนเนาะ นี่ดิ เห็ดปีนี้ออกคักจ้ะ หม่องใดที่บ่ทันเคยออก ออกเบิด มาอีกแล้วจ้ะ เอาหาไปเลย ไปเด้อ เก็บมาเลย เฮ้ย ดอกเห็ด คืองามแท้ล่ะ งามคือเก่า ดอกใหญ่เลย ถ้าเป็นหางสิพี่น้อง ดอกคือสิใหญ่ อ้านเห็ดปวกใหญ่ ว่าจะฝ่าห้อง สาวฝนเห็นมันน่ะ ใช่ใช่ อ๋อ นี่ก็จะ นี่ดำงาม บ่ถี่แฮงแต่ว่าดอกงาม ดอกใหญ่จ้ะ โอ้ย หัวเถิด นี่ค่ะ สวยแฮงจ้ะ โอ้ย หมดหลายแฮงเนาะ ดอกเพิ่นคือคักเลยล่ะ โอ้ย หมดคัก หมดคัก พี่น้องครับ อยู่ไกลๆ ก็ยังเห็นแนวอยู่ แสดงว่าดอกบ่ธรรมดาเด้อดอก บ่ธรรมดาอีหลีเด้อซ่า จะเบิ่งนะ ดอกใหญ่ สีเก่าเขาเนาะ เก่าเด้อพี่น้อง สุดยอด ไว้ ส่วนตัวนั้น เขาบ่เห็นเขาฝาก เหยียบถิ่มกระพึดเลย เก็บไปนะ ใช่ พี่น้อง เอาดิ จ้า บ่หักนะ ไม่หักนะครับ จ้า ยังบ่เห็นตัวนี้ ดอกเห็ดคือเป็น ดอกขี้เก่าเขายังงามขนาดนี้จ้ะ ไผเนาะเป็นผู้โชคดี เอาดอกที่ซอยซอยคนนี่ ปานเห็ดปวกไง โอ้ย ห่างใหม่หลายจ้ะ เก็บค่อนข้างลำบากเนาะ จ้ะ โอ้ย อ่อนเห็ดหมู่นี่พี่น้อง ขี้เก่าเขาได้นี่ แต่ว่าดอกใหญ่ เอาเลย เห็นไหมจ๊ะ เห็นไหม จับเนาะ ปานจุ่มเห็ดปวกไง ที่ โอ้ย อ๋อ นี่เลย โอ้ย ครับ สุดยอดเลยครับ นัดเลยครับ สาวฝน เพิ่นเห็นดอกใหญ่เพิ่นงัดเลี้ยงนะครับพี่น้อง เบิดแล้วบ่ เบิดแล้วจ้ะ เอาไปพี่น้อง ยาวเลยครับ ดอกใหญ่มากอีหลี คือใหญ่ โผล่ขึ้นมา โอ้ย คนมาหลายจ้ะ คือคักเสียแล้วพี่น้อง โอ้ย มาเห็นเห็ดตอนคนมา อยู่ในโหมดเงียบเด้อจ้ะพี่น้อง คนอยู่ใกล้ๆ สองคนเต็มมือเลย นี่จ้ะ สิใหญ่กว่าจ้ะ สาวฝนก็ช่างกุ้งทันได้เปิดอยู่ งัดคือฝงเลยเหรอสาวฝน ว้าย แม่นน่าสิแจ้งดีอยู่บ่สาวฝน ส่งคืออยู่จ้ะ เป็นหมอจุ่ม อะไรมันกินซะบ่ หอมเลยเนาะ จ้า สาวฝนพาพี่พาน้องเบิ่งยอดเห็ดสาวฝนกับช่างกุ้งจ้ะพี่น้อง อุ้ย หมานสุดยอดคือเก่าจ้ะ แต่ว่าบ่ได้พ้อหมู่ใหญ่นะจ้ะพี่น้อง เก็บหม่องละจุ่มสองจุ่มสามจุ่มจ้ะ แต่ว่าเพิ่นออกห่างๆ แต่ว่า อุ้ย เบิ่งดอกเพิ่นพี่น้อง ดอกใหญ่คักจ้ะ แต่ว่าบางช็อตบางตอนก็บ่ได้ถ่ายให้พี่ให้น้องเบิ่งจนเบิดเนาะจ้ะ เพราะว่าคนหลายแฮงจ้ะมื้อนี้ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดด้วยเด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้าพี่น้อง ถ้าลุ้นในคลิปต่อไปว่าสาวฝนยังสิได้สิหมานเห็ดปวกอีกบ่จ้า สำหรับคลิปนี้ขอจบคลิปเพียงส่ำนี้ล่ะจ้า สวัสดีจ้า